안녕하세요. 제 튜버입니다. 오늘은 저번 편에 예고해드린 것처럼 세탁기맨을 준비해 왔는데요. 자, 바로 리뷰해 보겠습니다. 자, 세탁기맨을 볼게요. 타일 브릭이 위에 구성이 잘 돼 있죠. 그리고 앞에 네모난 문에 창문이 달려 있습니다. 구성을 잘 해놨죠. 그리고 옆쪽을 보면 빗자루와 세제를 이렇게 꼈다 뺐다 할 수 있게 만들어 놨고요. 그 옆에는 물건들을 둘 수 있는 선반 4개를 만들었습니다. 4개. 자, 그리고 이 세탁기맨이 문을 열면 짜잔! 세탁기맨이 무시무시한 얼굴이 나오죠? 자, 다시 닫아보겠습니다. 구성을 잘 해놨지 않나요? 자, 다음 편에는 이 세탁기맨을 만드는 법을 알려드리겠습니다. 그럼 다음에 만나요. 지금까지 제아의 튜브였습니다.